와, 이 많은 거를. 대박이다. 얘는 친구야? 네. 학교 친구. 학교 친구? 볼 수 있어요? 네. 와, 여기 잡힌다고? 이제 살짝 안쪽으로. 여기 잡아야겠다 지금. 와, 대박이다. 와, 여기 음료수 꺼내 볼래? 이거 때문에 사왔는데. 네, 감사합니다. 별건 아닌데. 시원하게 먹어. 이거 다 크네, 다 커. 아, 윤호 인기 많아요? 네. 오. 여자들한테? 요즘 자주 와요. 좋네. 버스까지 타고 대단하다.